弟兄姊妹平安，今日所讀嘅經文係撒母耳記下第7章第1節至29節，主題係上主與大衛立約。作者喺撒母耳記下第7章記載，大衛住喺香柏木嘅宮殿入面，但約櫃仲係喺帳幕入面。大衛就同先知拿單講，想為上主起一座聖殿。拿單起初都認同大衛呢個心意。當晚，上主向先知拿單說話，叫佢轉告俾大衛知道，聖殿唔係由佢嚟建造，但上主會為大衛建立家室，建立佢嘅國位。上主回顧當日喺牧場揀選大衛，將佢由放羊嘅少年帶到成為以色列嘅領袖，一路都與佢同在。上主又使大衛戰勝仇敵，並應許大衛嘅後裔承受國位，為上主嘅名建殿。大衛聽完先知拿單嘅說話之後，就入到上主面前禱告，承認自己好卑微，又感謝上主奇妙嘅應許，求上主親自堅立，願佢嘅家永遠喺上主面前蒙福。反省問題。作者喺撒母耳記下第7章記載，大衛想為上主建聖殿，但上主卻唔許可。咁當上主冇照你嘅計劃，而係用上主自己嘅方式回應時，你願唔願意信服同埋信靠上主嘅安排呢？